హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ ఐసునిసి తెలుగు బ్లాగ్స్. హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? అందరూ బాగున్నారా? నేను కూడా చాలా బాగున్నానండి. సో ఈరోజు వీడియో వచ్చేసి థర్స్డే బ్లాగ్ మీతో షేర్ చేసుకోబోతున్నాను. సో ఆ రోజు నేను లంచ్కి ఏమేమి కర్రీస్ ప్రిపేర్ చేశాను అనేది ఈరోజు వీడియోలో మీతో షేర్ చేసుకోబోతున్నాను. ఫస్ట్ వీడియోలోకి వెళ్ళే ముందు నా ఛానల్ ఎవరైనా కొత్తగా చూసేవాళ్ళు సబ్స్క్రైబ్ చేసుకోవడం అసలు మర్చిపోవద్దు. పక్కన బెల్ సింబల్ ఉంటుంది, దాన్ని కూడా క్లిక్ చేయండి. నేను ఎప్పుడు వీడియోస్ పోస్ట్ చేసినా మీ మొబైల్లో నోటిఫికేషన్ అనేది వస్తుంది. ఇప్పుడైతే బ్లాగ్లోకి వెళ్ళిపోదాం. లెట్స్ గెట్ స్టార్టెడ్. ఫస్ట్ అయితే కొబ్బరి అన్నం అయితే ప్రిపేర్ చేసుకుంటున్నానండి. పిల్లల లంచ్ బాక్స్‌లోకి అండ్ అలాగే మాకు టిఫిన్ కోసం అని చెప్పి కొబ్బరి అన్నం అయితే ప్రిపేర్ చేసుకుంటున్నాను. ఫస్ట్ స్టవ్ మీద బాండీలు పెట్టుకొని బాండీలు హీట్ అయిన తర్వాత 2 టేబుల్ స్పూన్స్ వరకు అయితే ఆయిల్ యాడ్ చేసుకోవాలి. ఆయిల్ కొంచెం హీట్ అయిన తర్వాత బిర్యానీ స్పైసెస్ అన్నీ యాడ్ చేసుకోవాలి. చెక్క, లవంగాలు, యాలకులు, బిర్యానీ ఆకు, మరాఠీ మొగ్గ వీటన్నిటిని యాడ్ చేసేసుకున్న తర్వాత ఒకసారి ఆయిల్‌లో బాగా ఫ్రై చేసేసుకోవాలి. ఫ్రై అయిన తర్వాత ఆనియన్స్ కూడా యాడ్ చేసుకోవాలండి. నేను ఇక్కడ 2 ఆనియన్స్ అయితే తీసుకుంటున్నాను. సన్నగా కట్ చేసుకున్న 2 ఆనియన్స్ యాడ్ చేసుకొని దాంతోపాటు గ్రీన్ చిల్లీస్ ఒక 3 గ్రీన్ చిల్లీస్ తీసుకున్నాను. గ్రీన్ చిల్లీస్ కూడా యాడ్ చేసేసుకొని ఆనియన్స్ బాగా ఫ్రై చేసేసుకోవాలి. ఆనియన్స్ ఫ్రై అయిన తర్వాత జింజర్ గార్లిక్ పేస్ట్ కూడా యాడ్ చేసుకోవాలి. నేను ఇక్కడ 1½ టేబుల్ స్పూన్ వరకు జింజర్ గార్లిక్ పేస్ట్ అయితే యాడ్ చేస్తున్నాను. సో యాడ్ చేసిన తర్వాత ఒకసారి బాగా మిక్స్ చేసేసుకొని పచ్చివాసన పోయేంత వరకు బాగా ఫ్రై చేసుకోవాలి. తర్వాత టమాటాలు కూడా యాడ్ చేసుకోవాలండి. నేను ఇక టమాటాలు వచ్చేసి 2 టమాటోస్ అయితే తీసుకున్నాను. సన్నగా కట్ చేసుకున్న 2 టమాటాలు యాడ్ చేసేసుకొని ఒకసారి బాగా మిక్స్ చేసేసుకొని దాంట్లో కొంచెం సాల్ట్ యాడ్ చేసేసుకొని మూత పెట్టేసుకొని కొంచెం కుక్ చేసుకోవాలి. తర్వాత కొత్తిమీర, పుదీనా కూడా యాడ్ చేసుకొని ఒక 2 నిమిషాల వరకు లైట్‌గా ఫ్రై చేసేసుకోవాలి. దాని తర్వాత ఇప్పుడు కారం, ధనియాల పౌడర్ అండ్ అలాగే గరం మసాలా పౌడర్ ఈ మూడిటిని యాడ్ చేసుకోవాలి. మనం ముందుగానే గ్రీన్ చిల్లీస్ యాడ్ చేస్తున్నాం కదండీ! సో స్పైసీని బట్టి మనం 1 టేబుల్ స్పూన్ వరకు కారం యాడ్ చేస్తే సరిపోతుంది. 1 టేబుల్ స్పూన్ కారం, 1 టేబుల్ స్పూన్ ధనియాల పొడి, అలాగే 1 టేబుల్ స్పూన్ గరం మసాలా. ఈ 2 మీకు ఆప్షనల్ అండి. లేదనుకుంటే నార్మల్‌గానే కారం వేసేసి అలా మిక్స్ చేసేసుకోవచ్చు. నేనైతే ప్రతిసారి ఈ 2 పౌడర్స్ అయితే నేను యాడ్ చేస్తాను. సో పౌడర్స్ యాడ్ చేసేసుకొని ఒకసారి బాగా మిక్స్ చేసేసుకొని 2 మినిట్స్ వరకు ఫ్రై చేసుకోవాలి. తర్వాత ముందుగా నానబెట్టిన రైస్‌ని కూడా మసాలాలో యాడ్ చేసేసుకొని ఒకసారి బాగా ఫ్రై చేసేసుకోవాలండి. 5 సెకండ్స్ ఫ్రై చేసుకుంటే సరిపోతుంది. ఫ్లేమ్ అనేది మీడియం ఫ్లేమ్‌లో పెట్టుకొని ఫ్రై చేసుకోండి. లేదంటే అడుగంటుతుంది. అప్పుడు టేస్టే మాడిపోతుంది. అంటే చేంజ్ అయిపోతుంది. కాబట్టి దగ్గరుండి రైస్ వేసిన తర్వాత ఒకసారి అటు ఇటు మిక్స్ చేసుకుంటూ ఒక 5 సెకండ్స్ వరకు ఫ్రై చేసేసుకోండి. టేస్ట్ కూడా చాలా బాగుంటుంది. అండ్ అలాగే రైస్ కూడా పుల్లగా ఉంటుందన్నమాట. అంటే ముద్దగా లేకుండా ఉడికిన తర్వాత సో పుల్లగా బాగుంటుంది. సో తర్వాత నేను ఇక్కడ 2 గ్లాసెస్ వరకు రైస్ తీసుకున్నాను. 2 గ్లాసెస్ రైస్‌కి 4 గ్లాసెస్ కొబ్బరి పాలనేది యాడ్ చేసుకుంటున్నాను. నేను ఇక్కడ నార్మల్ రైస్ యూజ్ చేస్తున్నాను కాబట్టి 2 గ్లాసెస్ రైస్‌కి 4 గ్లాసెస్ కొబ్బరి పాలైతే యూజ్ చేస్తున్నాను. అదే మీరు బాస్మతి రైస్ అయితే 2 గ్లాసెస్ రైస్‌కి 3 గ్లాసెస్ కొబ్బరి పాలు యూజ్ చేస్తే సరిపోతుందండి. పర్ఫెక్ట్ కొలతనమాట. మళ్ళీ 4 గ్లాసెస్ వాటర్ యాడ్ చేసినా మొత్తం ముద్దగా అంటే చివిడినట్టు అయిపోతుంది. అలా కాకుండా 2 గ్లాసెస్ రైస్‌కి 3 గ్లాసెస్ వాటర్ అనేది యాడ్ చేసుకుంటే సరిపోతుంది. అదే కొబ్బరి పాలు యాడ్ చేసుకుంటే సరిపోతుందండి. నేను ఇక్కడ 2 అంటే 2 టెంకాయలు తీసుకున్నాను. 2 టెంకాయలు తీసుకొని చిన్న చిన్న ముక్కలుగా కట్ చేసేసుకొని మిక్సీ జార్‌లో ఏసేసుకొని కొంచెం వాటర్ యాడ్ చేసుకొని మెత్తగా గ్రైండ్ చేసేసుకొని దాంట్లో వచ్చిన వాటర్‌ని ఒక వేరే బౌల్‌లోకి స్ట్రెయిన్ చేసేసుకొని పక్కన పెట్టుకున్నాననమాట. సో ఆ వాటర్‌ని అయితే దీంట్లో యాడ్ చేశాను. ఒకసారి యాడ్ చేసేసిన తర్వాత సాల్ట్ సరిపోయిందో లేదో చెక్ చేసుకొని మూత పెట్టేసుకోండి. బాగా కుక్ అయిపోయిన తర్వాత లాస్ట్‌లో మీడియం ఫ్లేమ్‌లో పెట్టేసుకొని ఒకసారి మూత పెట్టేసుకొని ఒక 5 మినిట్స్ వరకు కుక్ చేసుకుంటే సరిపోతుంది. అంతే అండి, కొబ్బరి అన్నం రెడీ అయిపోతుంది. మా మమ్మీ వాళ్ళు, మా వదిన వాళ్ళు సేమ్ ఇలానే ప్రిపేర్ చేస్తారు. కొంతమంది పచ్చి కొబ్బరి తురిమి ఫ్రై చేసి అలా ప్రిపేర్ చేస్తారు. మేమైతే ఈ విధంగా అయితే ప్రిపేర్ చేస్తాం. తప్పకుండా ట్రై చేయండి. టేస్ట్ అయితే చాలా బాగుంటుంది. ఇంకా పిల్లలైతే రెడీగా ఉన్నారనమాట. వ్యాన్ వస్తే ఎక్కి వెళ్ళిపోదామని. సో వ్యాన్ రాంగానే వెళ్ళిపోయారు. తర్వాత మా హస్బెండ్ కోసం లంచ్ ప్రిపేర్ చేయాలి. లంచ్‌కొచ్చేసి వేరుశెనగపప్పు పచ్చడి అండ్ అలాగే వంకాయ ఫ్రై అయితే ప్రిపేర్ చేయమన్నారు. సో ఇంకా ఆ రోజుకి వేరుశెనగపప్పు అయితే ఫస్ట్ ప్రిపేర్ చేస్తున్నాను.
ఫస్ట్ వచ్చి స్టవ్ మీద ప్యాన్ పెట్టేసుకొని ప్యాన్ హీట్ అయిన తర్వాత వేరుశనగపప్పు యాడ్ చేసేసుకొని మంచిగా ఫ్రై చేసేసుకోవాలి. ఫ్లేమ్ అనేది మీడియం ఫ్లేమ్‌లో పెట్టుకొని ఫ్రై చేసుకోండి. ఈవెన్‌గా అంటే అన్ని పప్పులని ఈవెన్‌గా ఫ్రై అవ్వదు. అంటే ఒకటి మాడినట్టు, ఒకటి కుక్ కాకుండా అలా ఉంటుంది కదా! అలా కాకుండా మీడియం ఫ్లేమ్‌లో మంచిగా ఫ్రై చేసేసుకోండి. ఫ్రై అయిపోయిన తర్వాత ఒక ప్లేట్‌లోకి తీసుకొని పక్కన పెట్టేసుకోండి. అంటే ఇది చల్లారాలి కదా! సో, తీసుకొని పక్కన పెట్టేసుకోండి. అంతలోపల ఇంకో ప్లేట్‌లో పచ్చిమిరపకాయలు ఒక 8 తీసుకున్నాను. ఈ విధంగా హాఫ్‌గా కట్ చేసుకొని పక్కన పెట్టుకోండి. ఆ రోజు నాకు అంటే పచ్చిమిరపకాయలు కొంచెం స్పైసీగా ఉన్నాయి కాబట్టి 8 అలా తీసుకున్నాను. లేదంటే 10 వరకు తీసుకుంటాను. మీ స్పైసీని బట్టి మీరు పచ్చిమిరపకాయలనేది యాడ్ చేసుకొని నేను ఇక్కడైతే 8 వరకు పచ్చిమిరపకాయలు యాడ్ చేస్తున్నాను. తర్వాత కట్ చేసుకొని పక్కన పెట్టుకున్నారా? తర్వాత స్టవ్ మీద ఒక బాండిల్ పెట్టుకొని దాంట్లో 1 టేబుల్ స్పూన్ వరకు ఆయిల్ యాడ్ చేసేసుకొని, ఈ గ్రీన్ చిల్లీస్ కూడా ఆయిల్‌లో యాడ్ చేసుకొని మంచిగా ఫ్రై చేసేసుకోవాలి. ఫ్రై చేసేసుకున్న తర్వాత మిక్సీ జార్‌లో తీసుకొని పక్కన పెట్టుకోండి. అంతలోపల అవి కొంచెం కూల్ అవుతాయి. చల్లారిన తర్వాత గ్రైండ్ చేసుకోవాలి. అంతలోపల అదే బాండిల్‌లో 1 టేబుల్ స్పూన్ వరకు ఆయిల్ యాడ్ చేసుకొని 2 టమాటాలు సన్నగా కట్ చేసుకున్న 2 టమాటాలను యాడ్ చేసేసుకొని, దాంట్లో కొంచెం చింతపండు కూడా యాడ్ చేసేసుకొని మూత పెట్టేసి ఫ్రై చేసుకోవాలి. మధ్య మధ్యలో మూత తీసుకొని ఒకసారి బాగా మిక్స్ చేసుకుంటానండి. లేదంటే అడుగున మాడినట్టుంటే పచ్చడి టేస్ట్ మారిపోతుంది. కాబట్టి అప్పుడప్పుడు మిక్స్ చేస్తూ ఉండండి. తర్వాత ఒక 5 నిమిషాల తర్వాత చింతపండు కూడా మెత్తగా అంటే మనం టమాటాలతో పాటు ఫ్రై చేసుకుంటున్నాం కదండీ! సో, ఒక 5 మినిట్స్ తర్వాత చింతపండు కూడా మెత్తగా అయ్యుంటుంది. చింతపండుని తీసుకొని మనం ముందుగా మిక్సీ జార్‌లో గ్రీన్ చిల్లీస్ వేసినాం గదా! సో, మిక్సీ జార్‌లోని చింతపండు కూడా యాడ్ చేసేసుకొని, పచ్చిమిరపకాయలు, చింతపండు, కొంచెం ఉప్పు మూడిటిని మంచిగా గ్రైండ్ చేసేసుకోవాలి. తర్వాత మనం ముందుగా ఫ్రై చేసుకున్న వేరుశెనగ పప్పును కూడా మంచిగా దాని మీదున్న పొట్టంతా తీసేసుకొని, మిక్సీ జార్‌లో వేసేసుకొని, గ్రైండ్ చేసేసుకొని పక్కన పెట్టేసుకోవాలి. అంతలోపు మనకు టమాటాలన్నీ మంచిగా ఫ్రై అయిపోయి ఉంటాయి. ఒక 5 నిమిషాల తర్వాత కొంచెం ఫ్యాన్ కింద పెట్టేసుకుంటే చల్లంగా అయిపోయిన తర్వాత గ్రైండ్ చేసేసుకోవడమే. అంతే అండి, వేరుశనగపప్పు పచ్చడి రెడీ అయిపోతుంది. ఇంకా లాస్ట్‌లో కొంచెం సాల్ట్ చెక్ చేసుకోండి. అలాగే ఆనియన్స్ కూడా యాడ్ చేసుకొని ఒకసారి గ్రైండ్ చేసేసుకోండి. నేనైతే ఇక్కడ 1 ఆనియన్ తీసుకున్నాను. లేదంటే చిన్న చిన్న ముక్కలుగా కట్ చేసుకొని అంటే పచ్చడిలో అయినా కలిపేసుకొని పక్కన పెట్టేసుకోండి. అంతే, వేరుశనగపప్పు పచ్చడి రెడీ అయిపోయింది. సో, టేస్ట్ అయితే చాలా బాగుంటుంది. తప్పకుండా మీరు ట్రై చేయండి. ఓకేనా? వేడి మీద ఎప్పుడు కూడా మిక్సీ గ్రైండ్ చేయొద్దండి. సో, హీట్ వల్ల మూత ఎగిరిపోయే అవకాశం ఉంటుంది. ఒక్కొక్కసారి ఫింగర్స్ కూడా మిక్సీ జార్‌లో పడిపోతున్నాయి. అలా నాకు జరిగింది కాబట్టి చెప్తున్నాను. కాబట్టి జాగ్రత్తగా మనం ఏది ప్రిపేర్ చేసుకున్నా వెంటనే వేడి వేడిగా అంటే గ్రైండ్ చేయకుండా కొంచెం చల్లారిన తర్వాత గ్రైండ్ చేస్తే బాగుంటుంది. ఫస్ట్ అయితే ఇప్పుడు వేరుశనగపప్పు పచ్చడి అయితే రెడీ చేసేసామండి. తర్వాత ఇంకా వంకాయ ఫ్రై అయితే ప్రిపేర్ చేస్తున్నాను. స్టవ్ మీద ఒక బాండిల్ పెట్టుకొని బాండిల్ హీట్ అయిన తర్వాత ఆయిల్ యాడ్ చేసేసుకోవాలి. తర్వాత ఆవాలు, జీలకర్ర, మినపప్పు యాడ్ చేసేసుకొని అవన్నీ చిటపట అని ఏగిన తర్వాత వంకాయ ముక్కలు కూడా యాడ్ చేసేసుకోవాలి. నేను ఇక్కడ వంకాయలు స్ట్రెయిట్‌గా కట్ చేసుకున్నాను. వంకాయలు యాడ్ చేసుకున్న తర్వాత కొంచెం సాల్ట్ యాడ్ చేసుకొని మంచిగా ఫ్రై చేసేసుకోవాలి ఆయిల్‌లోనే. తర్వాత ఇవి కుక్ అయ్యేలోపు ఇంకో స్టవ్ మీద ఒక ప్యాన్ పెట్టుకొని ఒక 2 టేబుల్ స్పూన్స్ వరకు వేరుశనగపప్పు కూడా మంచిగా ఫ్రై చేసేసుకొని పక్కన పెట్టుకోవాలి. వేరుశనగపప్పు పైనంతా పొట్టు తీసేసుకొని మిక్సీ జార్‌లో వేసేసుకోవాలి. వేరుశనగపప్పు, అలాగే 4 తెల్లగడ్డలు, అలాగే ఒక 4 ఎండుమిర్చి 4 ఎండుమిర్చి కూడా యాడ్ చేసేసుకొని మంచిగా గ్రైండ్ చేసేసుకొని పక్కన పెట్టుకోవాలి. ఈ వంకాయలు మంచిగా ఫ్రై అయిపోయేలోపు కొంచెం పసుపు పొడి కూడా యాడ్ చేసేసుకొని ఒకసారి బాగా మిక్స్ చేసేసుకొని మనం ముందుగా గ్రైండ్ చేసుకున్న పుట్నాల పొడి కూడా యాడ్ చేసేసుకొని మంచిగా ఒక 2 మినిట్స్ వరకు ఫ్రై చేసేసుకొని స్టవ్ ఆఫ్ చేసుకుంటే అంతే అండి, వంకాయ ఫ్రై అయితే రెడీ అయిపోయింది. సో, చాలా టేస్ట్ అయితే చాలా బాగుంటుంది. తప్పకుండా ట్రై చేయండి. సాల్ట్ సరిపోయిందో లేదో లాస్ట్‌లో చెక్ చేసుకోండి. ఒకవేళ సరిపోకపోతే యాడ్ చేసేసుకోండి. అంతే అండి, వంకాయ ఫ్రై అయితే రెడీ అయిపోయింది సింపుల్‌గా.
ఇంకా మా హస్బెండ్‌కి లంచ్ బాక్స్ పెట్టేసి ఇంకా ఆయన రెడీ అయ్యి వెళ్ళేసరికి 10:20 అలా అయింది. ఇంకా నేను రెడీ అయ్యేసి తినేసరికి ఇంకా 10:40 అలా అయిందనమాట. చెప్పాను కదా! ఇంకా మార్నింగ్ టిఫిన్‌లోకి కొబ్బరన్నం అని. సో, ఇంకా అన్నం తింటూ ఇంకా టీవీ చూస్తున్నాను. మమ్మీ అండ్ అలాగే అత్తమ్మ వాళ్ళొచ్చేసి సీరియల్ చూస్తున్నారు. దేవత సీరియల్. వాళ్ళతో పాటు నేను కూడా కూర్చొని టీవీ చూస్తూ తింటున్నాననమాట. ఇంక అంతలోపల ఇంకా వాషింగ్ మిషన్‌లో బట్టలేసినాను. అవి కూడా వాషింగ్ మిషన్ రన్ అయిపోయింది. కంప్లీట్ అయిపోయింది. ఇంకా అవి తీసుకొని మిద్ది పైన ఆరేద్దామని మిద్ది పైకైతే వచ్చాను. ఇదొచ్చేసి పచ్చిమిరపకాయల చెట్టు. ఇంకా 2 పచ్చిమిరపకాయలైతే వచ్చాయనమాట. అంతకుముందు కూడా చెట్టు ఇలానే వచ్చి వాడిపోయినట్టు అలా కొమ్మ అంటే ఆకులంతా వాడిపోయినట్టు అయిపోయింది. ఇంకా సో, అది తీసేసి ఇంకా మళ్ళీ మమ్మీ ఇంకో చెట్టు వేసింది. ఇప్పుడు 2 గ్రీన్ చిల్లీస్ అయితే వచ్చాయనమాట. కొంచెం హ్యాపీగా అనిపించింది. ఇంకా తర్వాత ఇంకా బట్టలారేయాలని చెప్పి ఫస్ట్ అయితే బట్టలారేసేస్తున్నాను. ఆ రోజు ఉన్నిందండి గాలి విపరీతమైన గాలనమాట. ఏస్తుంటే ఏమన్నా తాడేమన్నా బట్టలేమన్నా ఉన్నాయో చూడండి గాలికి ఎట్లా ఎగిరిపోతున్నాయి. చాలా హెవీగా గాలి. తర్వాత పక్క రోజు నుంచి ఇంకా వర్షాలు స్టార్ట్ అయ్యాయనమాట. అంటే ఇదొచ్చేసి లాస్ట్ వీక్ థర్స్‌డే వ్లాగ్ అనమాట. ఇంకా తర్వాత నుంచి ఇంకా వర్షాలు ఇంకా మాకు ఒక్కొక్క రోజు నెట్ కూడా లేదు. కరెంట్ కూడా సరిగ్గా లేదు. ఇంకా అందుకోసం అని చెప్పి ఇంకా వీడియోలు కూడా నాకు కూడా వీలు కాలేదనమాట. కుదరలేదు వీడియోస్ తీసేదానికి. ఇంకా ఆ రోజు వ్లాగ్ ఈరోజు పోస్ట్ చేస్తున్నాను. ఇంకా తర్వాత బట్టలారేసేసిన తర్వాత కిందకొచ్చేసి ఇంక అత్తమ్మ వాళ్ళకి కర్రీ ప్రిపేర్ చేస్తున్నాను. అత్తమ్మ వాళ్ళకొచ్చేసి బెండకాయ పులుసు ప్రిపేర్ చేయమన్నారు. సో, అది ప్రిపేర్ చేస్తున్నాననమాట. ఆనియన్స్, టమాటాలన్నీ కట్ చేసుకొని పక్కన పెట్టేసుకున్నాను. స్టవ్ మీద బాణలు పెట్టేసుకొని యాక్చువల్‌గా ఆయిల్ యాడ్ చేసేసుకొని ఆవాలు, జీలకర్ర, మినపప్పు యాడ్ చేసేసుకోవాలి. తర్వాత నేను ఇక్కడ 1 ఆనియన్ కట్ చేసేసుకొని యాడ్ చేసుకుంటున్నాను. ఆవాలన్నీ ఫ్రై అయిపోయిన తర్వాత కరివేపాకు కూడా యాడ్ చేసేసుకొని మంచిగా ఫ్రై చేసేసుకోవాలి. ఆనియన్స్ అని మంచిగా ఫ్రై అయిపోయిన తర్వాత నేను ఇక్కడ 2 టమాటాలు యాడ్ చేసుకుంటున్నానండి. టమాటాలు కూడా యాడ్ చేసేసుకున్న తర్వాత టమాటాలు కూడా కొంచెం సాల్ట్ యాడ్ చేసేసుకొని మంచిగా ఫ్రై చేసేసుకోండి. తర్వాత కొంచెం పసుపు యాడ్ చేసుకొని ఒకసారి బాగా ఫ్రై చేసేసుకున్న తర్వాత ముందుగా కట్ చేసుకున్న బెండకాయ ముక్కలను కూడా యాడ్ చేసేసుకొని ఒకసారి మంచిగా కుక్ అయ్యేంత వరకు ఆయిల్‌లో ఫ్రై చేసేసుకోవాలి. ఒక 5 మినిట్స్ తర్వాత కొంచెం ఒక 2 టేబుల్ స్పూన్స్ వరకు కారం యాడ్ చేసేసుకొని ఒకసారి కారం కూడా ఒక 2 నిమిషాలు బాగా ఫ్రై చేసేసుకొని, చింతపండు పులుసు కూడా యాడ్ చేసేసుకొని, కొంచెం వాటర్ యాడ్ చేసేసుకొని, మంచిగా కుక్ అయ్యేంత వరకు ఉంచుకుంటే సరిపోతుంది. బెండకాయ పులుసు కూడా రెడీ అండి. అది ఫ్రెండ్స్ ఇంకా థర్స్‌డే రోజైతే ఈ రెసిపీస్ అయితే ప్రిపేర్ చేశాను. కొబ్బరన్నం, వేరుశనగపప్పు పచ్చడి, వంకాయ ఫ్రై అండ్ అలాగే బెండకాయ పులుసు. ఈ 4 ఐటెమ్స్ అయితే ప్రిపేర్ చేశాననమాట. సో, అది ఫ్రెండ్స్ ఈరోజు వ్లాగ్ అయితే. ఐ హోప్ సో ఈ రెసిపీస్ కనుక మీకు నచ్చినట్లయితే ప్లీజ్ లైక్, షేర్, కామెంట్ అండ్ సబ్స్క్రైబ్ చేసుకో మర్చిపోవద్దు. పక్కన బెల్ సింబల్ ఉంటుంది దాన్ని కూడా క్లిక్ చేయండి. నేను ఎప్పుడు వీడియోస్ పోస్ట్ చేసినా మీ మొబైల్‌లో నోటిఫికేషన్ అనేది వస్తుంది. నెక్స్ట్ వీడియోలో అయితే మళ్ళీ కలుద్దాం. అంటిల్ దెన్ కీప్ స్మైలింగ్. టేక్ కేర్. బాయ్.